ครับ พ้อกันกับรายการอีสานพาสวบนี่เลยครับผม ทุเรียนชะนีไข่ครับผม ทุเรียนชะนีไข่นะครับผม บ่อยากสิบอกเลยว่า มันแซ่บกว่าหมอนทองอีกเด้พี่น้อง ชะนีไข่นี่แบบ มันหอมละมุนลิ้น นิ่ม ข้าวเหนียวมูน ผู้ใดบ่ทันกินชะนีไข่ อย่าฟ้าวตาย กินซะก่อน มันเหลืองแบบ เหลืองแบบอุ้ยหุย มันคือแบบนิ่ม นิ่มนุ่มลื่น แล้วก็แซ่บแฮง โดยเฉพาะกินตอน 4-5 ทุ่ม แซ่บ ดูสิครับท่านผู้ชม มันจะเป็นแพแบบเนี้ย แล้วพอกัดเข้าไป กึ๊ด นิ่มมากเลย เราไม่ได้ตั๋วนะ เนี่ย หุ้มเข้าไป อย่างนี้ แล้วก็ต้อยๆ นิดนึง ซุมบ่ทันกิน อย่าฟ้าวตาย อีหลี เงินน่ะอย่าแพงหลาย แพงไปปัวเจ้าของบ่เงิน ขี้ถี่หลายแนวกิน อย่าขี้ถี่แนวกินแนวอยากพี่น้อง อยากหยังกินโลดตอนนี้ ตายแล้วบ่ได้กินเด้อสิบอกให้ เคาะกะโหลงกะบ่ตื่นเด้อสิบอกให้ จุดธูปดอกเดียวบ่ได้ยิน จ้อยเขากะบ่ทานทุเรียนให้เจ้า เขากินเอง มันอร่อยมากเลยนะ อีหลี บอกผัวหมู่เจ้าไปซื้อเลย แซ่บหลาย ชะนีไข่ ชะนีนี่ตีเลย ตีแบบพญารอเลย อันนี้มันเหิมอยู่เด้ บ่ทันเละ มันบ่ทันเละปานใด แต่ว่าชะนีนี่ กินอาจจะแรงนิดนึง กินแรงฮอดกระดูกดำ ส่ำนี่ล่ะ